턱 당기고요 턱 좀 당기고 공에다 최대한 시선 맞추고 뒤에서 앞으로 잘한다 그렇죠 잡았으면 슬슬 당겨요 손 뒤집지 말고 천천히 그렇죠 계속해요 마음속으로 똑딱똑딱 생각해요 똑딱똑 스윙 스윙 잘한다 스윙 스윙 가볍게 툭툭 툭 까 올리지 말고 뒤에서 앞으로 보내주고 밑에서 올리지 말고 뒤에서 앞으로 뒤에서 임하로 다시 한번 보내주세요 감사합니다 감사합니다.